가. 안녕하십니까. 카카오 스토리 페이스북 친구 여러분. 오늘은 저희 아들의 친구인 백광명 친구가 저희 회사에 알바로 왔다가 오늘 저녁에 같이 술 한잔 먹자고 했는데, 카카오 스토리나 그 페이스북에 일반적으로 우리가 계속 사진으로만 올렸었는데, 오늘은 이 친구하고 우기태 앞에서 동영상을 올려보기로 했습니다. 그리고 제가 항상 마시는 가평자 생막걸리예요. 하여튼 오늘 광명아, 예. 오늘 맛있게 먹어보자. 야, 그렇지? 막걸리는 대포가 맛이야. 일단 대포로 한번 따라봐. 이 잔막걸리가 말이야 생막걸리더라고. 그래서 이게 먹으면 먹을수록 이게 좀 매력적인 술이야. 맛이 있더라니까. 생막걸리면 좀 더 다른 게 있습니까? 생막걸리는 아무래도 유산균이 좀 살아있더라고. 그래서 이걸 먹고 그 다음날 아침에 변을 보면 황금변이 그럼 오늘 좋아. 한번 황금변 한번 예. 내일 너 누런 똥 싼다. 드리겠습니다. 그래 반갑다. 오늘 고생했다 알바를 하고. 저기 승영이는 뭐 이게 영상 찍는 거 별로 안 좋아한다. 니네는 어차피 문화산업학부 아니야. 예. 이 친구가 참고로 광운대학교 문화산업학부를 다니고 있습니다. 그래서 이런 문화에 대해서 영상 뭐 이런 거에 대해서 굉장히 관심이 많은데, 유튜브 쪽으로 한번 진출을 해서 좀 사업을 해보겠다는 그런 욕심이 있어서 오늘 하루는 우리 유튜브 찍어보자. 예. 오늘 시작해보자 해갖고 같이 했는데, 우리 이제 저희 파트너입니다. 이제 우리 매일 막걸리 먹는 거야. 짠하게 하는. 좋았어. 대포다. 완샷. 야, 내가 찍은데 이거 예. 항상 이 건배주가 있어. 예. 너나 나는 왕이야. 다 개인이 다 왕이잖아, 이제. 예. 그런데 딱 하면은 나는 왕이다. 맞지? 좋습니다. 예. 예. 나는 왕이다. 역시 막걸리는 이거 좋아. 이거 가평 막걸리 좋아. 이거 잘 만들었어. 근데 있잖아, 이 막걸리 사장이 이름이 박성기야. 예. 근데 내가 며칠 전에 어떻게 뭐 기사를 하나 쓴다 그래갖고 저거 아니 안 불렀어? 아니야, 이거 소리를 좀 키워야 되는데. 계속 이거 이 회사 자료를 좀 보내달라고 그랬더니 홍보부장 해갖고 김성기 이래갖고 왔더라고. 이놈의 회사는 박성기, 김성기가 다 해먹고 앉아있네. 이봐 성기, 그지? 예. 성기. 모종기 연산. 박 사장 어디가 좀 아플 것 같아. 그치 박 사장. 자, 이게 술 맛이 괜찮더라고. 얼마 전에 박 사장이 아니야 더 흔들어. 밑에 끝까지 다 해서 지네 뭐 이거 누룩 만든다고 페이스북에다가 밀 수확하는 거 올려놨더라고. 밀로 만듭니까 또? 이제 이게 쌀을 경기도 밀에다가 하는데 쌀 막걸리인데 누룩 말이야 누룩. 누룩을. 근데 노력 많이 해. 박사잖아. 근데 내가 날 보고 그러더라고. 진정한 잔막걸리의 홍보대사로 임명을 한다 그래갖고, 아이씨 사랑이 정말. 이게 성기. 성기. 뭐봐. 예, 알겠습니다. 박정기, 김성기 선생. 근데 가평 군수님 이름도 김성기인데. 군수님 죄송합니다. 역시 오늘 여기 잘 왔어. 우리 집 리베라 펜션입니다. 이게 어떻게 보면 광고 영상 찍는 것 같아. 잔막걸리에 리베라 펜션에 이거. 야 이거. 좋은 술, 좋은 곳.
그래, 아니, 소개죠 소개. 그렇지. 광고는 아니고. 근데 이게 다 먹을 수 있을까 이거 오늘? 오늘 해 뜰 때까지. 아, 그러니까 해뜰 때까지 마시는 거야? 예. 야, 이거 내가 다시 젊어진 느낌이야. 아, 막걸리가 맛있어. 이거 일단 고기가 오기 전에, 예. 야 벌써 한 병 깠다 얘 고기 오기 전에. 어, 일단 여기서 한번 예. 그냥 편집을 하나 둘 셋 하고 쭉 이렇게 해서 다 잘라버려. 계속 틀어놓고 계속 틀어놔. 그러나? 계속 틀어놓고 편집 한번 쉬고 갈 거면 하나 둘 셋 하고 찰칵 해놔. 음. 그리고 거기서부터 또 다시 하나 둘 셋 찰칵해서 시작하면 되잖아. 그래? 그래야 왜 그 중간 중간에 건지는 것도 있으면 그걸로 또 짜집게 하고 뭐 그러니까. 하니까. 끄지 마. 계속 해놔. 아우 매워. 에이? 아 근데 일단 한번 확인을. 아니 알았어. 이 박 사장 이거 또 빼볼까? 박 사장 사모님이 좋아하시겠어. 이게 소리만 잘 들리는지 한번 확인해 볼게요. 지금 6분 찍었거든요.